ఈ మధ్యనే మొన్న ఐకే వెళ్ళినప్పుడు ఈ డబ్బాలు తీసుకున్నాను ఫ్రిడ్జ్లో కోసమని. అన్నీ ఒకే రకంగా ఉంటాయి, అన్ని రకరకాల సైజుల్లో ఒక దాంట్లో ఒకటి సెట్ అయిపోతాయి. తక్కువ రేట్లో 500లో మనకి అందంగా కరెక్ట్గా ఇన్ని సైజుల్లో రావడం చాలా కష్టం. నాకైతే ఇది చాలా కంఫర్ట్ అనిపించింది. మనం ఫ్రిడ్జ్లో ఏ ఐటమ్స్ అయితే పెట్టేస్తామో అన్నీ వచ్చేస్తాయి ఇందులో. మనం కడిగినప్పుడు ఒక దాంట్లో ఒకటి పెట్టేసి అన్నీ కలిపి దగ్గరికి చేసేసి పెట్టేసుకోవచ్చు. ప్లేస్ కూడా మనకు సేవ్ అవుతుంది కబోర్డ్లో. ఫ్రిడ్జ్లో పెట్టినప్పుడు కూడా ఒకదానిపైన ఒకటి కరెక్ట్గా ఫిట్ అవుతున్నాయి, డబ్బా షేప్లో ఉండడం వల్ల అనుకుంటాను. చాలా ఈజీ ఉంది. మళ్ళీ దాంట్లో పెట్టిన ఐటమ్ కూడా మనకు బాగా కనిపిస్తుంది. ఫ్రిడ్జ్లో వెతుక్కొని అవసరం లేదు. టప్పర్వేర్ డబ్బాలలో పెట్టినప్పుడైతే ఎక్కడుందబ్బా ఎక్కడుందని వెతుక్కునేవారు పిల్లలు, ఫోన్ చేసి మరీ అడిగేవారు. ఇలా కంఫర్ట్గా ఉన్నదాన్ని కొనుక్కొని పెట్టేసుకోండి, చాలా బాగున్నాయి.